ত্রিভুবনের প্রিয় মুহাম্মদ এলো রে দুনিয়ায়। আয় রে সাগর আকাশ বাতাস দেখবে যদি আয়। আয় রে সাগর আকাশ বাতাস দেখবে যদি আয়। আসসালামু আলাইকুম। আশা করি সকল বালা আছইন, সবর লাগি অনেক দোয়া রইলো। বালা থাকবা, সুস্থ থাকবা, আমার লাগিও আপনারা দোয়া করবা। আজকে আমি রানমু কচুর লতা দিয়া, কাটলো বিচি দিয়া, ইছা মাছ দিয়া, নাগামরিচ দিয়া, শুটকি দিয়া। দেখবা আপনারার গেছে বালা লাগতো পারে। তে লতা বাছিয়া এখন রাখিছি একটা ক্যালেন্ডারও লইয়া গিয়া। কত সুন্দর লাগছে লতাগুলারে দেখতে গিয়া, এমন তরতাজা লতা লাগের গিয়া। অনেক কষ্ট লাগে বাছতে গিয়া, কত সময় বইয়া বাছা লাগে গিয়া। আর আমি তো দা দিয়া বাছি লতাগুলা গিয়া। আমি এখনো পুরা সুস্থ অইছি না, দোয়া করবা গিয়া আপনারা। আপনারা ভিডিওগুলা দেখরাম, আপনারা দেখতা পারবা। কাটলো বিচি দিমু, তে কাটলো বিচি ছুলাইয়া পয়লা রাখছি, পরে এখন ভিজাইয়া রাখি দিমু কাটলো বিচিরে, বাদে আরবার দা দি বইয়া চাছমু গিয়া। আর আনছি ছোটো ছোটো ইছা পাইছি, এদিন নালি পাতা খাইবার লাগি পাইছি না, এখন পাইছি ছোটো ইছা। ছোটো ইছাগুলারও ভিজাইয়া রাখছি, আইস ছুটি যিবো, আস্তে আস্তে ইছাগুলাও বাছমু গিয়া। আর সকলগুলা ইছা দিতাম না, যতটা লাগে লতার মাঝে দিমু, বাকিগুন তো রাখমু প্যাকেট করিয়া গিয়া। তখন ইছা বাছার পরে গিয়া একটা হান্ডি বয়াই দিমু চুলার মাঝে, লতা খানাইন বয়াই দিমু গিয়া। আশা করি আপনারার গেছে বালা লাগবো। তো এখন একটা হান্ডি বয়াইছি চুলার মাঝে, দিছলাম 1 চামচ সানফ্লাওয়ার তেল, দিছি আধা চামচ বয়েল করা পিয়াইজ, আর দিমু আধা চামচ লবণ। দিয়া লাড়িয়া দিমু গিয়া মশলা। আজকে লতা রান্দা থুড়া আমার ডিফারেন্ট, কারণ শুটকি দিয়া লতা রান্দি, বাগার দেই না আমি সব সময়। তে আজকে আমার সর্দি তাপে মুখো মজা নাই, তাই আমি কইরাম বাগার দিয়া শুটকি দিয়া লতারে রানতাম, দেখি কিলা লাগে, মজা লাগে নি গিয়া। তখন পিয়াইজও কষানি অই গেছে, দিলাইমু মশলা গিয়া। আসলে মশলাটা দিতে সময় ভুলি গেছলাম গিয়া, আপনারারে দেখাইতাম পারছি না। ছোটো চামচে দিছি 1 চামচ হলদির গুঁড়া আর 2 চামচ মরচর গুঁড়া। দিয়া দিছি এক ফুটা পানি। পানি দেওয়ার পরে কাটলো বিচিগুলারে আমি বয়েল করি রাখছিলাম সামান্য হলুদ দিয়া গিয়া। তে এখন ছাড়ি দিছি কাটলো বিচি গিয়া। আর কাটলো বিচিরে লাড়িয়া কিছু সময় লাগি গুড়িয়া রাখি দিমু গিয়া, কাটলো বিচি সিদ্ধ অইতে অইবো গিয়া। আর পরে দিমু আইয়া ছোটো ছোটো ইছা বাছিয়া থইছি লবণ দি ধইয়া গিয়া। আর এরপরে লতাগুলারে লবণ দিয়া বালা করি একটা বড় বউলর মাঝে লইয়া কচলাইয়া ধইমু গিয়া। আর ধওয়া পরে গিয়া লতা এড করমু। আশা করি ভাই বইন অকল আপনারার গেছে বালা লাগবো। যদি বালা লাগে তে আপনারা আমার ভিডিওটা দেখবা আর লাইক শেয়ার করবা গিয়া। আর একবারে এন্ডে দি দিমু গিয়া শুটকি আর নাগামরিচ গিয়া। নাগামরিচ আইজকু বেশি ভাঙ্গিয়া দিতাম নায়, বেশি ঝাল অই যিবো। আস্তা নাগামরিচটারে উপরে রাখি দিমু, কিছু গরান বার অইবো গিয়া। কি আর হবে কান্দিয়া এই দুনিয়ার লাগিয়া, যাইতে হবে ওই কবরে এই দুনিয়া ছাড়িয়া। কি আর হবে কান্দিয়া এই দুনিয়ার লাগিয়া, যাইতে হবে ওই কবরে এই দুনিয়া ছাড়িয়া। কত এলো কত গেল, কেউ তো ফিরে এলো না, কেউ তো কারে বলে যাওয়ার সময়টুকু পেল না। তোমাকেও যেতে হবে, তাও কি গেছো ভুলিয়া? যাইতে হবে ওই কবরে এই দুনিয়া ছাড়িয়া। কি আর হবে কান্দিয়া এই দুনিয়ার লাগিয়া, যাইতে হবে ওই কবরে এই দুনিয়া ছাড়িয়া। রঙিন চশমা পরে চোখে দেখছো রঙের দুনিয়া, রঙিন চশমা পরে চোখে দেখছো রঙের দুনিয়া, কয়দিন আছো থাকবা কয়দিন, কয়দিন আছো থাকবা কয়দিন, দেখছো কিতা ভাবিয়া, কি আর হবে কান্দিয়া, এই দুনিয়ার লাগিয়া, যাইতে হবে এই কবরে, ওই দুনিয়া ছাড়িয়া, যাইতে হবে ওই কবরে, এই দুনিয়া ছাড়িয়া। শুটকিগুলা ধইয়া বালা করি মাইক্রোওয়েভো আমি উতরাইছলাম। আর গোসা ফালাইয়া একটা চাকনি দিয়া শুটকির পানি ফুটাইন্তরে লইছি বউলো, আর লওয়া পরে আমার লতার তরকারি অইগেছে। এখন আমি লতার মাঝে দিলাইছি গিয়া, আর পরে নাগামরিচ দিলাইমু উপরে, আর দিয়া বালা করিয়া উতরাইমু তরকারিটারে গিয়া। অনেক মজার তরকারি অইবো, শুটকি দিয়া, তেল দিয়া আজকে তরকারি। আর তেল ছাড়া রান্ধি, আজকে আমার জানে কইছে তেল দিয়া বাগার দিয়া খাইতাম তরকারিটারে গিয়া। কইবা আপনারা গেছে, যদি আপনারাও তেল দিয়া ইলা রান্ধইন কেউ, তো বুঝমু আমিও রান্ধছি, আপনারাও রান্ধইন ইলা মাঝে মাঝে। আমি বেশি অংশ রান্ধি গিয়া, আনা তেলে গিয়া, শুটকি দি, লতা দি। আশা করি আপনারার গেছে বালা লাগবো, দেখবা। আল্লাহি আল্লাহ দয়া করো, আমার তওবা কবুল করো। আল্লাহি আল্লাহ, দুনু জাহানের মালিক তুমি, আমায় তুমি ক্ষমা করো। আল্লাহি আল্লাহ, আমি অধম পাপী তাপী, তুমি জগৎপতি, ক্ষমা যদি না করো তবে আমার নেই কোনো গতি। আল্লাহি আল্লাহ দয়া করো, আমার তওবা কবুল করো। আল্লাহি আল্লাহ, একটু দয়া কৃপা করো, আমার ফরিয়াদ কবুল করো। আল্লাহি আল্লাহ, আল্লাহি আল্লাহ দয়া করো। আলহামদুলিল্লাহ, আমার তরকারিটা সুন্দর মতো অইগেছে। তো লতার তরকারি যত পুরানা অয়, অত মজা লাগে। টানে না নি গিয়া, শুকায় গিয়া শিরা, তো সময় বালা লাগে গিয়া। তে পয়লা অইয়া অনেক মজা অইবো। কইবা আপনারা গেছে কিলা লাগে। আসসালাম।